นาดนาโดนเนี่ยนัท่องอายางาสันนักคุณเนี่ยก็จะได้กระท่องดูอย่างคนเสพยินเนี่ยแต่บางละสันเดียเสียงคนได้บ้ามีอยู่ในจัตโตยานะมิงลาสีธรรมายุโนยิด้วยเส้นเจ็บปิโลอดีญาอุยันธรรมะตะเป็นอคันนาเวขอจะอัตโตปฐมยะเดตนาอไปงาเตยาโรสิบุณณะตะเคียนชินามยะพยาอิมหากรุณากงโกอายุปิกาติจุภะสวาโตวนนาปนามะอาทิตะกาถาโกยุสุปูโซจิงภิยะนิญะตะวะตะเป็นขันธะโกสัตติญจายะอองโยกปะโกติหิปิอัปปมิยังกาลังกรณโตติทุกขรานิคิรังกโตโลกาหิตายานาโทนโมมหากรุณิกตะตัตตาโยนาโทวินิยะมยาสวาตัตตวาอิฉันตาสีบาลุลาตองตะกุมภังคาทะภินาถามีญาจินชินโนมยะพยาธิกัปปะโกติหิปิกะริกะวาอะเยด้วยติญชาโทภิณตอเลอัปปะมิยัญเยตะไตตาพอปะจิงงามะสวนไหนมาโตกาลังเลอะติญฉิตัยนิกะวาสีจะโตกาลัปปะโลโลกาหิตายตัตตาโลกาอิอโจสีวาอโลงาอดิทุกขรานิโอสาเตเฉละเองกามิตาจีมาตมิตานินตะถาสนิสุญญีหุเจติถะเวงาเตอสุอลุงขะเยนโตมุโรโกกรณโตพยาภิยันยีตันจุโกอัฏฐุตโตมุยาติภิภิเทรังละเชเมลုံးอัตตสงละยะณလုံးไสวังกุโรอิเปมัญญะโตกะโดบวะทานันจิงภันญาสวายောက်တော်မူခဲ့ရชาลีภิมหาการุณีกัตตัตตวะญาเยเวตาเกตุตนาฉิขิมหากรุณาရှင်ဖြစ်တော်မူသောตัตถะตาตัตถวินิยาญาสวาตัตตวะอิฉันนาสีปวาลุลาตองตะกุมภังคาทะภิณาถามีญาทุศีณโณญะพยาอานโมยุติปังปโยมังโกลโยภิกะโรโยจุสิโคจินติอัตถุเววะตุสิ้นสิมะตุผิดปาสีตะติปฐมยะเจตนาอปัยงาปิสิยะဖြင့်တော့เหตุปิสิยောอารัมณปิสิยောอธิปติปิสิยောปิสิ3မျိုးပဲရှင်းပြလို့ပြီးသွားတယ်ဒီကနေ့อนันตระปิสิยောตมนันตระปิสิยောทหัสสาตะปิสิยောอัญญมัญญะปิสิยောนิทยะปิสิยောလို့ဒီปิสิတွေကိုအချင်းချင်းပြီးတော့อุปนิเตยปิสิยောကိုအကျဲအဖြင့်ဟောကြားပေးပါမယ်အနန္တရပိစိယောဆိုတာကရှေးစိတ်နဲ့နောက်စိတ်ရှေးစိတ်နဲ့နောက်စိတ်ဟာအခြားအကွယ်မရှိဘဲနဲ့ခြေစုပြုတယ်အနန္တရဆိုတာနတ်အန္တရဈာတဲ့မှာအခြားတရားတစ်ပါးမချဘူးဆိုတဲ့အတိတ်တွေကိုပြောတာ mental process လို့ခေါ်တဲ့ဝိသီကိုကြည့်မယ်ဆိုရင်မျက်စိကမျက်စိကိုအဆင့်အာယုံလေးကလာတိုက်လိုက်လို့မျက်စိတကားကိုပင်စတော်ရဝေဇန်းစိတ်ကလေးကဖွင့်ပေးလိုက်တယ်အဲ့ဒီပင်စတော်ရဝေဇန်းစိတ်ပြီးသွားတာနဲ့တပြိုင်နက်စကုဝိညာဉ်စိတ်စကုဝိညာဉ်စိတ်ချုပ်သွားတာနဲ့တပြိုင်နက်တံပတိဆိုင်လက်ခံတဲ့စိတ်လက်ခံတဲ့တံပတိဆိုင်စိတ်ချုပ်သွားတာနဲ့တန္တိရဏစိတ်ဒီလို mental process မှာအစဉ်အတိုင်းသွားနေတာ
เอริลูเส้นได้ตัวนี้เด็ดเมย์ปิศาจเราวิจารณ์สิกลีเนปิศาจเราวิจารณ์สิกลีผิดปีชกตัวเรนน้ามาสักวันยังสิผิดผู้ชาเรมาแต่ชาติยามาชาบุลุพยอละเสด็จได้ลุพยอละที่ลุสโนริเอร่าอู่ชามเอชามเอลุสโนริชามเอชีบุสโนริเดวิยาแต่มันนั่นระเบิดเสียงกันเลยทุกทุกเบ้ชามสีวุสุเรนียามาเชื่อใจกันลงว่าชงยิ่งตัวเราเลยเชื่อไหมถ้าว่านัตถิปิเสยโอลุนัสเซนนักขุมยาวมานัตถิปิเสยโอลงว่าเกณฑ์เจ้าปีดาเชื่อไหมนัสเซตองขุมยาวมาวิกตาปิเสยโอลอันนั่นระเบิดเสียงนัตถิปิเสยโอลแต่อันนั่นระเบิดเสียงแต่มันนั่นระเบิดเสียงนัตถิปิเสยโอลวิกตาปิเสยโอลสุดาmental processness ปัตตะเดะลูกပြောတာရှေ့ကဖြစ်သွားတယ်စိတ်ချုပ်သွားမှနောက်ကစိတ်ဖြစ်တယ်အဲ့ဒီနှစ်ခုကြားမှာဘာမှမချားဘူးလို့ဒီလိုနားလေရပို့ပြီးတော့အရေးပါတာလေးကတော့ဘာတော့ဆိုလို့ရှိရင်ဘဝတစ်ခုအဆုံးသတ်သွားတဲ့နောက်ဆုံးစိတ်ကိုသုတိလို့ခေါ်တယ်ဒါဒီဘဝရဲ့နောက်ဆုံးစိတ်ထိုဒီဘဝရဲ့နောက်ဆုံးစိတ်သုတိရဲ့အခြားမဲ့မှာပါလာတော့ဆိုရင်ဘဝတိတ်ကပရိတရေဆိုလာတယ်။အဲ့ဒီနှစ်ခုအကြာမှလည်းပဲပဋ္ဌံတရားတော်ရအခြားမရှိဘူးလို့ပြောတယ်နော်။ဘဝတော့ချားသွားပြီဒါပေမဲ့သုတိစိတ်ချုပ်သွားတဲ့နေ့တစ်ပိုင်းနဲ့ပရိတရေစိတ်ကဆက်တိုက်လာရတာ။အဲ့ဒီလိုမအနန္တရပစ္စယောဆိုတဲ့အဓိပ္ပာယ်နဲ့ရတယ်အဲ့ဒါမဟုတ်ဘဲနဲ့တချို့ဘုရားဘာသာယူဆတွေပေါ်လာတယ်သုတိနဲ့ပရိသေရှားမှာဘဝကလေးတစ်ခုဆိုပါစို့တိဘက်တည်းရဲ့အယူဆဆိုလို့ရှိရင်လူတယောက်တည်ဆုံးသွားလို့သုတိစိတ်ဖြစ်သွားပြီးတဲ့နောက်မှာပရိသေမယူစင်49ရက်တည်းစောင့်ဆိုင်နေတယ်နေရာလိုက်ရှာနေတယ်ပေါ့နော်49ရက်ပမာရီကျတော့ရက်လေဖို့ဆိုတာကိုသွားပြီးအတွေးလဲပြီး9ရက်လို့ပြောကြတာမနေပါဘူးတောက်လျှောက်သွားတာနော်နေလို့ရှိရင်လည်းတစီဖြစ်လို့နေတာဘဝတစ်ခုပဲအဲ့ဒါနော်သုတိသွားတာနဲ့တပြိုင်နဲ့နောက်ကပရိသေရီဒီနှစ်ခုချားမှဘာစိတ်မှမချဘူးလို့ပြောတာအချိန်ကာလအပြည့်လည်းမချဘူးစိတ်အနေနဲ့လည်းမချဘူးလို့ပြောတာအနန္တရပစ္စည်းဆိုတာအဲ့ဒါကြောင့်မို့လို့တည်ပြီးဒီချားမဲ့နိုင်နောက်ထပ်စိတ်အစဉ်ဆိုတာပြတ်မသွားဘူးတဲ့ဘဝဆက်ပြတ်မသွားပြတ်မသွားသည့်အတွက်ကြောင့် online ပေါ့လူရဲ့စိတ်ဟာ line လေးတစ်ခုလို့အယောင်ပြောင်းခြင်းပြောင်းမယ်ပေါ့အကုသိုလ်စိတ်ဖြစ်လို့ရှိရင်အမဲ line ပေါ့ကုသိုလ်စိတ်ဖြစ်တဲ့အခါအဖြူ line ဒီလို line ပြောင်းခြင်းတော့ပြောင်းသွားမယ်သို့သောပြတ်သွားတာမရှိဘူးလို့ဒီလိုယူဆရသဗျာတရားတော်ရပြတ်သွားတာမဆိုပြတ်သွားတာမရှိလို့သူမိသားယသိဘွားကပါရမီတွေဖြည့်လာတာဂေါရမမြတ်စွာဘုရားဘဝထိပြတ်သွားတယ်လို့မရှိဘူးဒီချားတဲ့မှာဘဝအမျိုးမျိုးကြုံနေမယ်ကြုံသွားတော့လေဒီ process ကြီးကရပ်သွားတယ်ပြတ်သွားတယ်ဆိုတာမရှိဘူးအဲ့ဒီ line ထဲမှာရှိနေသည့်အတွက်ကြောင့်ကံကံဤကျိုးဆိုတာပေါ်လာတာပေါ့ဒီလူရဲ့စိတ်အစဉ်ထဲမှာအကုသိုလ်အဖြစ်ရင်ဒီလူနဲ့ပဲသက်ဆိုင်တယ်ဒါပြောတာတပ်ဝိတ္တကမ္မတကာဆိုတာကိုလှုပ်တာကိုပုတ်ကိုဥစ္စာဆိုတာတကယ်ဟုတ်တာဘာလို့ဆိုဒီ line ထဲဝင်သွားတာဒီ line ထဲဝင်သွားရင်ဒီလမ်းဒီစခန်းပဲရောက်မှာပဲတခြားမရောက်ဘူးတာအဲ့ဒါအနန္တရပစ္စယောတို့တမနန္တရပစ္စယောတို့နတ္ထိပစ္စယောတို့ဝိကတပစ္စယောဆိုတာသဘောပေါက်လို့ရှိရင်ဘဝကူးတယ်ဆိုတာလဲချားမှာဘာမှမချဘူးဆိုတာသဘောပေါက်ရတယ်ပေါ့စိတ်အစဉ်စိတ်ဟာပြတ်သွားတာမရှိဘူးယုတ်ကတော့တချို့ယုတ်တွေပြတ်သွားတာရှိတယ်ကမ္မဇာယုတ်ကတော့လည်းမပြတ်ဘူးလို့ပြောမပြတ်ဘူးဆိုရင်လည်းဒီဘဝကကမ္မဇာယုတ်ကပါသွားတာမရှိဘူးနောက်ဘဝကကမ္မဇာယုတ်အတိတ်ပဲဒီဘဝကဘာမှတော့ပါမသွားဘူးသို့တော့ line အနေနဲ့တော့ဆက်ဆက်နေတယ်လို့ဒီလိုမှတ်ပါသွားတာတော့ဘာတစ်ခုမှမရှိဘူး။ယုံလည်းမရှိဘူး၊နံလည်းမရှိဘူး။ဒါပြင်တချို့ကမေးကြတယ်။လူတယောက်မှာဥပမာတေကဏီမှာလက်အဖြတ်ခံရပြီးတည်သွားတယ်။နောက်ဘဝကျလက်ပြတ်ကြည့်ဖြစ်တယ်။
คนยืดเจ้ามาอุจจาระวาสิเขามาท้าทายอาชีพแต่นี่เราคนยังมีเราไม่เลยที่เขามาท้าทายอันนี้แบบพิจารณาเราสิคือว่าท่านเขาท้าทายเราสิมันเขาพูดมวยยาบาสิมวยยาบาสิว่าก็ท้าทายที่ว่าบลูบาลาเราสิสิสวรรค์อะไรสิสวรรค์มูชอบพิจารณาอุปาทานยอมพิจารณาไม่ได้ตุสิทธิ์เองมาเข้ามาทายาจีสุรีอันนี้เนี่ยตีตัวได้ยินด้วยจ้าน้องพี่ละเรียกอะไรยาจีอะมาพยาบีอยู่พี่นี่สิสวรรค์อาสุระไม่ดังพี่ท่านเนาะสิเยสวรรค์อาตะคุอะลูเล่เดชินเซนัยเนี่ยลูเล่ตีเซนัยเนี่ยแต่คารุงอะจาวุเร่สกุลจีเนี่ยปัตตาวีโรสันตานาตะคุชิดูเดียวยาสูดได้เดียวตีระมีไม่ยาสูดได้เดียวคุยใช่เนี่ยนั่นจะจะไม่พิบไปเนี่ยสิบแปดสายยาทุกขายาของโนบีรตัดอาชีพเป็นเรื่องโลกดวงสุลุ่ยเดี๋ยวดูยาไม่ชาเลยที่กองอุเลจังด้วยพ่อพี่รตัดเลจังอุพ่อพี่รเลจังด้วยกันด้วยกูทุบพี่รตัดไม่รู้เดี๋ยวดูยาอันนั้นไม่ชาไม่ชาวิโรแก่ที่กองตั้งไม่เมื่อสิ่งกูเรียนอวุณเนศีซีบีบีสุรัยข้าจารอยิ่งสโลโนบารุนานาอยู่ท่าแก่ลาที่กองเลี้ยงกูพิจารณาเลี้ยงด้วยพ่อด้วยสุเลี้ยงลีเนเนสักคะแนนนาร้องพ่อในวิโรที่เพียงอันนี้วิโรไปเที่ยงยี่กลีอันนี้วิโรยิ่งสโลโนมายิ่งจ้าดังลีไปท่าแต่แกดูเลยจังว่าบาดูยที่เสร็จมาไม่ถูกเอ็ดลูยิ่งสูงเนี่ยมายิ่งลิจ้าบีโรนีราหูด้วยงั้นเลยจังดูเลยงั้นเลยจังว่าดูเลยถูกบีโรยิ่งเรามาจ้าในบีโรตุสิเทมาเอ็ดลูเทียนยาวตัวเอ็ดลูเทียนอ่อนเลยไม่ชาท่าตัวลิจ้าเลยเขายิ่งไอ้สายจ้าวิตีตัวเลยสิเนี่ยตัดท่าฮะตู้เลี้ยงของอาจจะเก็บไว้ตู้ได้ทั้งนี้ไปแล้วตู้ใส่ถังมาเทียนไปแล้วใส่สว่างอันนี้ได้ไหมจีที่ยาสูดได้หาแต่ส่งตัวเลยจะจูจ้าไปแล้วตีตัวเลยแต่เกิดตู้เลี้ยงเลยฮะไอ้ยี่บาลีสู้ยงเราเลี้ยงลีไล่ได้ยี่ตันเป็นนี่ละไอ้ตันเป็นนี่ละเลยตู้เลี้ยงของอาตู้ได้ทั้งทั้งมาหกหูที่เป็นอันนี้ไปแล้วยี่ตันเป็นท่าละยี่ลีเนี่ยไปตัวตัวตู้เลี้ยงของอาตู้ก็ไปกันนี่ปั้นทวีโรยีสโลเนจ่าเรศเลยอันนี้ทำอยู่พอทวีลาวีตุยรีทวีลาวีทวีลาวีเนี่ยเบียบเบียวเบล่ะเอรุลูเบียวเบียเนี่ยดีลูกาเสจูจ่าวีโรตีดวาชาเลยเสียสวรรค์อาสวรรค์นอนเบียนทันเนี่ยลูกเบียวละเนาะเสียสวรรค์อาเนี่ยตัดละเอรุจาวลูบอกว่าจะคู่มาเสียสวรรค์อาเรเนี่ยดีลูกตัวนี้จ้าเสียสิ่งการเอาสิ่งกุฏอาเบียบีโรตัวไรลูกเพราะว่าเส้นเสียหามาเปียบผู้เรตตันเดียเอร่ากูน้ำมาเลี้ยงลูกชิ้นบลูยูซารีบอลาลงสิไอ้ลูกคนนั้นกูเรียกมาทาวระเมียนี่เด้สูสูเรยาสีเด้ตัวมูบมาเรียข้อสิ่งเล็กยาพอเล็กยาเลยทวดดาวีโรน้าคนนั้นกูเรียกยาวดาวเรตัวมูตรูปยอเรสปิริพอเปียาเวบีบีลูกคนนั้นกูอันนี้ทวดปีโรตัวราสับบามามีสิเจ้าเนี่ยจูบอลามยาละพิเศษเจ้าเซ็ตไม่เปียดีเดียวเจ้าจูเซ็ตเซนี่เลยเอริทบอลเองก็เปียร์อันนันดาราเปียร์ธรรมนันดาราเปียร์นัทีเปียร์วิกเกต้าเปียร์เชสซิลีชกตัวมาน้าวใส่หับปอกเงี้ยเนี่ยตาสัตว์เปียร์สุดาเนาะใจนุ่มพิถารีก็เปียร์ผู้มันเนี่ยใส่เนี่ยสิระได้หับใจนุ่มพิลาบอนตูเกิดละอัตุรกว่าพิจารอดีตว่าผิดเพี้ยนมาเจ้าจูบลูกยาละผิดเพี้ยนเจ้าทุ่งลูกยาละเจ้าเนี่ยเจ้าหนี้พายลูกผิดท่าสุระวิสันนี่ไปผิดกันละยอดดีสีละลูกไม่ยอดดีสีเนี่ยนี่พี่เอาไหนเลยจะได้ช่วงไหนท่านเนี่ยจะไปเนี่ยจีมีดาวกลีบอลอะไรเนี่ยเลี้ยงยาวละละมั้งละมีดาวก็ยังบอบีมาเลี้ยงอะไรที่มีเว้นละละมั้งหูมีดาวกลีเว้นไรท่านเนี่ยมีเลี้ยงยาวมาบอลละละจะขาดเลยบนทุกเดือนเอรามิโอลูเอสัยเนสเรดได้ดีปอนตุเกดา
มหาบ่าวดีที่คุณนั่นที่คุณเชื่อไหลบ่นดูเบิดาวไปดูรู้ว่ามวยลาจาร์สิ่งนั้นสิ่งใดอยู่ดีอะไรบ่นดูเบิดาวไปสิ่งชิดใดชิดใดยกกูมาทุกเราได้สิ่งอะไรกูไปสิลูกยิ้มมาสู้รู้สิยกกูมาทุกเราได้สิ่งอะไรกูไปสิลูกยิ้มมาสู้ยกกูมาทุกเราได้สิ่งอะไรกูไปสิจันนั้นสิ่งอะไรมายกกูทุกนี่ละสิ่งที่ไล่ทานได้ด้วยเนี่ยโยกุทุลุปีนาไปโยกุมาทุลุได้สิ่งก็สักคู่วิญญาณสิ่งมีนิสิตตาวิญญาณสิ่งจารีสิ่งกานาวิญญาณสิ่งนันติสิ่งสีวาวิญญาณสิ่งเลียดิสิ่งกายวิญญาณสิ่งทิฏฐิสิ่งส่วนเนี่ยไอ้สิ่งสักคู่ก็เราโยกุทุลุผู้สอนอันเนี่ยตัวว่าสอนอันเนี่ยด้วยจังสักคู่วิญญาณสิ่งปล่อยได้เฉยมาตัวว่าสิ่งใดโยกุมาพิสิจันทร์เนี่ยสิ่งเดียบ้าสิ่งแบบนี้จีตรุปโบราณเนี่ยจะใจเนี่ยคนนั้นก็มีดาวคลีโบราณเนี่ยเลี้ยงเอาทั้งนู้นไล่เดือดเลยที่สิ่งคลีโบราณเนี่ยเว้ยสิ่งชอบชิดเดียวคลีอ่ะบ้านเนี่ยโบราณแต่ยังไม่รู้ลูรีอ่ะสิ่งสว่างเนี่ยโยกขึ้นสาเรศระอะไรต่อบ่ก้อนเนี่ยสิ่งเดียวที่มีอะไรเช่นก้อนเนี่ยอยู่ที่ท้องมาบ่เฮลตี้ไหมproduce a healthy body healthy mind a healthy body ကိုထုတ်လုပ်တဲ့ဓမ္မနဲ့တဘာဝပဲညင်နွမ်းတဲ့စိတ်တွေကညင်နွမ်းတဲ့ရုပ်ပဲထုတ်မှာပဲလေအဲ့ဒါကြောင့်မလို့စိတ်ထောင်းတော့ကိုချီလို့ပြောကြတာဗောစိတ်ပြူကိုနုစိတ်ထောင်းကိုချီဘာဖြစ်လို့ကိုချီတာတော့ဆိုသူကထုတ်နာမကောင်းတဲ့စိတ်တွေကမကောင်းတဲ့ရုပ်တွေထုတ်တဲ့အခါကျတော့ unhealthy body တွေဖြစ်လာတာဖြစ်လာတော့သူကညှို့နွမ်းပြီးတော့အလုံးနေတာအေးဒီသဘောတွေကိုပဋ္ဌာန်းပစ္စည်းမှလည်းရှင်းပြတာပါအကြောင်းနဲ့အကျိုးတရားသဟာသတာအညမညာဆိုတာအပြန်အလှန်အကျိုးပြုတဲ့သဘောသုံးယောက်တော့ကြီးများအပြန်အလှန်အကျိုးပြုတယ်လို့အကျိုးပြုတာနိဒယဆိုတာမိယာမိယာဆိုတာတစ်ပင်နေဟာမြေမရှိဘဲနဲ့ပေါက်လို့မရဘူးမြေကြီးပေါ်ကိုအမိပြုတ်ပြီးတော့ပေါက်ရရုပ်ပုံလှလှပကြီးကားလေးရေးတယ်ဆိုရင်နောက်ခံပိတ်တို့စက်ကူတို့မရှိဘဲနဲ့ရုပ်ပုံဟာရှိပါမလားပေါ်ပါမလားဘာမှမရှိတဲ့ကောင်းငင်ပြင်မှာရေးလို့ထင်ပါမလားမထင်ဘူးအဲ့ဒီလိုပိတ်ကားလေးဆိုတာရုပ်ပုံလှလှပေါ်ခြင်းရဲ့အကြောင်းပဲအမိပြုတ်ပေးတာသူကထောက်ကူပြုတ်ပေးတာအဲ့ဒါမျိုးကိုနေတဲ့ပစ္စည်းရောလို့ခေါ်တာသဘာဝတရားတွေဟာတစ်ခုနဲ့တစ်ခုအထောက်အကူပြုမိယာအနေနဲ့ထောက်ပံ့ပေးထားလို့ဒါနေတ္တယပစ္စယောလို့ခေါ်တာအဲ့ဒီနေတ္တယပစ္စယောဆိုတဲ့အထက်မှာဥပနေတ္တယပစ္စယောဆိုပြီးတော့ဥပလေးထည့်လိုက်တယ်ဥပဆိုတဲ့အဓိပ္ပာယ်ကပို့ပြီးတော့အင်အားကြီးတယ်ဆိုတဲ့အဓိပ္ပာယ်ပဲနေတ္တယကမိယာဥပနေတ္တယဆိုပို့ပြီးတော့အားကောင်းတဲ့မိယာလို့အဓိပ္ပာယ်ရတယ်နေတ္တယတဲ့ပို့အားကောင်းတယ်ဒါကိုဥပနိဒေယပစ္စယောစိတ်စေတရားဤနှပါဤအင်အားကြီးစွာမြည်ရာဖြစ်မှုကျေစုပြုသည်ဥပနိဒေယပစ္စည်းကိုသုံးမျိုးခွဲပြီးတော့မြတ်စွာဘုရားဟောတယ်အာရမဏဥပနိဒေယတဲ့အာယုံဖြစ်ပြီးတော့ကျေစုပြုတာအာယုံကလည်းစိတ်ရဲ့မြည်ရာပဲလေသူ့ရဲ့စိတ်အတွေးလေးတွေကအာယုံတန်းပေါ်မှာမှီးနေကြတာလူတွေတွေးတယ်ဆိုကြတဲ့အာယုံကိုတွေးတာဟဲ့စိတ်ကလေးကအာယုံမပါဘဲနဲ့သူကရှောက်မသွားနိုင်ဘူးအာယုံကြိုးတန်းကလေးနဲ့သူကလမ်းလျှောက်တဲ့သဘောပဲအဲ့တော့အာယုံလေးပေါ်မှာမှီပြီးတော့ချက်စားတာဥပမာပဲကြည့်လေမျက်စိရတစ်ခုမြင်လိုက်ရင်အဲ့ဒီမြင်တဲ့အာယုံလေးပေါ်မှာစိတ်ကဝင်စားပြီးတော့တွေးနေတာဟောတွေးတဲ့စိတ်တွေအလုံးဟာမြင်တဲ့အာယုံပေါ်မှာတွေးတာအဲ့ဒီအမြင်အာယုံလေးသည်စိတ်ရဲ့မှီရာဖြစ်တယ်တို့တူရဲ့နားကကြားလိုက်လို့ရှင်အဲ့ဒီအတန်လေးကိုတွေးပြီးတော့အဲ့ဒီအတန်လေးနဲ့စိတ်တရားဖြစ်နေတာအတန်ကတော့ပျောက်သွားပြီပျောက်သွားပြီမဲ့လို့အတွေးလေးကပျောက်ကလာအတွေးလေးကအဲ့ဒီအတန်လေးကိုယူထားလိုက်တာသူကယူထားပြီးအဲ့ဒီအာယုံလေးကိုမှီပြီးတော့ဒီစိတ်ကလေးကဆက်ဖြစ်နေတာအနံ့ကလေးရလိုက်ရင်လည်းဘာနာမှလေးဆိုဟောအတွေးလေးကလိုက်အရသာလေးခံလို့ရှင်လေဩဒီအရသာလေးကကောင်းလိုက်တာဆိုအတွေးလေးလိုက်ဘုရားသာကြီးကလည်းဆိုးလိုက်တာဆိုရင်လည်းဒီအတွေးလေးကနောက်ကလိုက်နေတာခန္ဓာကိုယ်အထီးအတွေးပေါ်မှာလည်းပဲထိုးတူပဲအတွေးလေးကနောက်ကလိုက်ဟောအာယုန်လေးပေါ်မှာ
ทั้งหมดสิกูบีโรสิกูเรทเมบอลาเรบอมาเลวดีอดุลียาไลนี่ทีลูอายุหาเลอน้องอาเก้าเนี่ยอายุมีพี่ลูกชิ้นอารามันน่ะอุปนิเดียลูกขอเร่มันนี่ก็ที่ไปดีเดี๋ยวมีอยู่ไว้ตัวเลยอายุงานล้วนมุจิสูเรอายุมีลูกเวเอออาเก้าเนี่ยอายุมีกูอารามันน่ะอุปนิเดียแต่ยามุสิสิเดียอินเนบายเอออาจิสวามียาพิมุจิสูจูดีอารามันอุปนิเดียนั่นคือว่าทุ่มาดดีอาจีลาสว่าชาแม่มาเลยมียาเซนเซนเราสิพิมพ์เจสุจูดีนันรูปันเนียนันดาราอุปันเนียเชสิเนี่ยเราสิเชสิกาน้องเอออากงลูเราสิกาเลเวเอออากงอ่ะเชกาเอออากงมาเราอากาเอออากงนะเอออากงเนี่ยมียาเนี่ยเจสุจูดีนี่ตีนูเรียกเป็นอยู่อยู่ละเอออากงเนี่ยเสียสิเดียต้องอาการลูน่าเสียขาเลยก้าวนะทุกคนมาเมื่อลีบยี่ไรเดียดูเราลีบไปรีบเดียมีอะไรไปรีบเดียสว่าละยี่ไรเดียเสียงโมมามูดีวิโรตุตัวละยี่ไรเดียขับปอบขายโยโย่สโลเชนเนี่ยตัวเสียงขายโยโย่ไปตัวยี่เดียเสียงปูเปลี่ยนทางปูเปลี่ยนทางปูดีลูตัวมีต้องอากาปูวิโรยาละเลยเอร่ามีลูอนันตราสระที่อาจิลาสว่าชามะมาชามะสว่าชามะสิอุปโยละมียาเซนเซนนาสิพิมุเจสุจุติอนันตรูปะนิเตยะโทมาตะพะอาจิสว่าดิมียาสว่าจองสุเจสุจุติปกตุปะนิเตยะปกติอุปะนิเตยะโทโมปกตะอุปะนิเตยะปิงโกกะคนะกะอายุอะนิเนอาจิราแลมะหุหูเชื่อใจอันนี้เนี่ยอาชีพอะไรมาหาผู้แต่ช้าอาชีพเนี่ยยาเรออารมณ์มันเนี่ยไปกับดูบ้านนี่เดียร์อือุบานี่เดียร์เป็นสิโตมิวสิแล้วก็มาอุบานี่เดียร์เป็นสิเนี่ยลูกผู้สาวแม่ดามาเขียนเนาะดูเรียบร้อยจ้าเลยเจสุบิวบาเจสุบิวบาสาดิเจสุบิวเลยสาวมาพิจารณาพิจารณาลูกท่านเนี่ยพิจารณาเรื่องที่ท่านเนี่ยลูกท่านถ้าเจสุบิวเลยลูกขอเลยแกก็มีอุบานี่เดียร์เป็นสิโอ้เลยตาลิวเชื่อวิลบิโยอุปนิเดียปิเสียสระแต่แกก็เอ้ออาชีเรมียาอยู่เว้ยมียาในเนี่ยเจสุบิวไรเด้อแต่ยังไม่รู้ลูเรียบิโยจ้าเร่แต่เอาจีบวาวิเศษเอาดูว่าจีบวามาบ่อมีกองยาทารากูฮะมีกองสุบิโยจ้าที่อุปนิเดียชีเวลาเว้ยเนาะดูว่ามีกองยาทารากูเบยาเวบีมีกองยามะมีกองไม่ยาลูกเช่นไม่ยามีกองยาทาลูกเช่นอะไรปุ๊บก็ตาราเวเออาจีรันเนรากะดีกามาบุมีกองอันปุ๊บดีกาจาร์นับปีโซกลีจางโอชิบะโอโอเรมบะเทซาเกเรียงแห่งเอลีจางโอเวจิโอเทซาเกเรียงแห่งเอลีฮะพิลงเนคเลปีหลงเนี่ยคลีอ่ะก้าวเงินเปลี่ยนได้ปีเราเจ็ดสาเรียข้าจันทร์เต็งยี่อ่ะเต็งสองยี่อ่ะนี่มีตัวปีเราชีดว่าก้าวเบาสาเลยตัวปีเราชีดว่าเรียข้าจันทร์ดูว่าบาปเยอะหรือซุงากูว่าหลอนลีละงากูว่าเมาละกูเนี่ยกูไม่ได้บุเนาะทีลูกเปลี่ยนทัวร์ปีเรางาหลอนหลอนลีลีเนี่ยจะสามีลูกคุณลูกพังขางานนี่ยามยาสิงงาพามาขายบุบงานนี้ยามางานนี้อันนี้กินเนี่ยเอร่าเวทจุดๆเกี่ยวนี่รอต้องชีลาเร่เต็งงามาขายเนี่ยมุเอาไปเมียมาเล่าเลยมาเล่าสานเนี่ยงานนี้ยาสูเมียกิวมาใส่ผู้ลูกเกี่ยวเมียนี่ยาไปมาเราอาเจ้านี่ยาเทซาเก้ไปยาเปลี่ยนตัวซะเมียนี่ยาเอรีนี่ยาเราเมียนลุ่มไม่เทนลาบุลุ่มไรเด้ปีหลงเงี้ยคือยาเทซาเก้ไปปล่อยยาวตัวยาวเทศกาลเอาเว้นไม่พอเทศกาลบอกว่าเนตเทวีโรตองเลี้ยพิมพีโรตติชินลาเกสุยเตยิวหลังขอเลยพวกเขาเนี่ยตู้ประมาณมาขั้นแล้วว่ามันลาเลยสุบีโรก็ทุ่งเส้นละตองเลี้ยยกเตยิวโรแต่ขาดทุ่งเส้นเลยนั่นน่ะยกไปสุรมาอะไรบิลงเงี้ยก็เลยตุกเนี่ยสุยจีเกอเอาเว้นปงเลยเ
ผู้ก่อเหตุยิงปืนเนี่ยเขาเนี่ยไอ้เชษฐาแกเนี่ยเศร้าไปแล้วไอ้เมียหลงชั่วทว่าตีตัวตัวไหนไล่ปัจจุบันเลยส่งอเมริกาหน้าดาวพิจารณาอุปนิเดยตัดดิสระอเมริกาตัววิสุลุสิกูเลยเปล่าเอออาการเนี่ยยังรู้ว่าพี่พี่นายตัวเลยอุปนิเดยตัดดิอุปนิเดยยังทุกชาติจีก็แต่ชาเนี่ยมันดูแต่จะว่าลูกอุปนิเดยเป็นเสียวมาปุริมาปุริมากุตลาดามาปิสิมานาปิสิมานากุตลานาดามานาอุปนิเดยปิสิณาปิสิโอชีกาอากาวเนกุตุสิณากาเลอากาวเนกุตุลาเรปออายุนี่เนเลวอากาวเนกุตุลาเรตบาวาดียานี่เนเลอากาวเนกุตุลาเรกุตุปีงกุตุพิเดสุระดาตบาวาจาปอตัวตัวนาฏคู่จีปุริมาปุริมากุตลาธรรมาเสียๆมาพิจเตกุตุเดียมยาดีปิสิมานันปิสิมานะอากุตลานันธรรมานะคิดเห็นสิอุปนิเดียปิสินะปิสิโอที่เช็คกูนะมาดาปุริมาปุริมาเสียๆพิจเตกุตลาธรรมากุตุเดียริกาปิสิมานันปิสิมานะอากุตลานันธรรมานะน้องน้องมาพิจเตอากุตุเดียริกูคิดเห็นสิอุปนิเดียปิเสนาอุปนิเดียปิสิเอชอบเช่นนุปยาระอันนั้นรูปะไม่ยาวูเรื่องกุฎเนี่ยอกุฎว่าสบิลาลุไม่ยาวูกุฎที่เชื่อสิกากุฎน้าวสิกาอกุฎที่ลุลาลุไม่ยาวู process ตะคุเรมาเชื่อสิกากุฎส่วนเนี่ยน้าวสิกากุฎต้องมองอภิญญาการุลาลุยากุฎเนี่ยอกุฎว่าแต่ว่าว่าเช่นมาดูดีก็จะเอาสไตล์ลาลุไม่ยาวูเอ็งจะมองลูกเสร็จได้มันลาเราบ้านเนี่ยพี่โอระเรื่องส่วนอายุพี่ปีโรเลยกุฎูอันนี้อากุฎูพิเศษเลยนะอากุฎูก็กุฎูก็อากุฎูพิเศษอายุนี่เนี่ยเลยพิเศษเลยแต่ชาปกติบ้านเดียร์นี่เนี่ยเลยพิเศษเลยท้าวพี่โอระเนาะก็เป็นลูกพิเศษลาเราเรื่องส่วนนี้กุฎูก็อากุฎูเป็นลูกพิเศษลาเราแต่ชัวร์เรากุดูเล่าได้สิกุดูไปยาเรนลุทินกุดูกูจังบิวบีโรอากุดูพิจารณาสิทีนี้มากุดูจังบิวบีโรอากุดูพิจารณาลุพิจารณาสิสบายดูลุเดียวมาตราเดียร์ริพิจารณาตราเดียร์ริพิจารณาลุเจเน่ตันเจเน่ตราเดียร์ริพิจารณาเอริตราเดียร์ฮะกุดูไปเนาะตัดหาสระกุดูตัวเรางาตระเดียร์เลยก้องไล่ท่าตระเดียร์เลยอุตเวดาร์เซนเนจีโลบาเซนเนจีเลยข้าเจ้าเอริจีเลยโลบาเซนจ้าบาปเสียตาอ๋อถ้ากูดูอันนี้อากูดูเสียได้หรือเปล่าเอารกูดูอันนี้อากูดูเปียงตัวไหนน่าอุตริท้าวเนาะกูดูกูจอมจิวบีโรอากูดูเสียจ้ากูยตีลาเลี้ยวเส้นเจราจอมจิวบีโรเองาตีลาเส้นเจราสุมานาเรียเช่นไม่สุอ๋อตีละก็จอมจูบีมานาเพียงตีละก็กุดูมานาก็อากุดูถ้าอุปนิเดียปิสิลขอเลยละรากาก็จอมจูบีโรตัดหาก็ตัดหาก็จีบีโรตัวดำมุพเชเดรากาพเชเดแต่ข้าตราเดียวกูตราเดียวกูจีบีโรยามยาซาซาลูไลมีบีน่าวเจรองาตราเดียวเนนองาเนเช่นไรท่ามาไรท่าสุวิตระเดียวโชคชาเร่ทว่าได้เอามาบ่อในอุล่ะโชคชาเร่หาบ่อละลูกชิ้นทว่าได้เพียงแต่ถ้าหูจ้าวอยู่บีโร่ทว่าได้เช่นไรน้าเว่ทวดูเว่ดีลาหูจีบีโร่กูดีลาเลหูกูจีบีโร่จินนั่นนี่เร่นิดเด่นนี่เร่จินนั่นเดชระตนาลาวันเนจินนั่นท่าหูเปล่าละกูดูสิเนจินนั่นท่าหูเปล่าละมาหูหูเนาะแต่นาซีเนี่ยกูตีลาเลวกูตัวตาบีโรจินนันเนวีตายาเนวีโลบารีพิเดสโลชินโอ้ตีลากากูดูพิบอลาเรโลบากาอากูดูกูดูอันเนวีโรอากูดูพิเศษเลยลูกที่ลูกพี่ร์สากะกูเอซังเจมูจาวบิวบีโรเอ้มาลูบดูมาบัลลูนายมูงาลูนายเนลูสุกู
ลูดานาบอมากว่าตีบีโอจินนาบีแม่โมบีตัวด้านนี่เลยสโลชินสังฆาสุรกุตุจอมบิวบีโรอากุตุพิจารณาตุดากว่าเดียร์มารีนาธาเรแม่เล่แม่เดสารีเล่ตัดเดพอดูดารีมีอะไรเอริมีอะไรพอดูดารีบอมาชีบีเร่ข้าจระกูกูมามานารีเตลลาเร่กูพอดูดากูตะขาเร่ตัวดามุนเนตเตมุรากาลิพเชลาเรสโลชินพอดูดากาตูดากาเดียร์ดามานาเรตูดากาคูดูตัวดามุพเชลาราโรมานาโรวาอากุดูเรอ๋อนะคูดูจังอากุดูพเชลาเรเอเดลูพเชลาเรแต่ข้าสันเดียกูอัทเอาเรกูยัดทารีสันเลกูตัววอริจ้าวิโรตัวดานีเรตัมเมนีเรสวยสังฆคูดูตัวดาตัมเมทังอากุดูกูดูอันนี้อากูดูพี่เด้อตัวเรากูยัดหาเรื่องไม่ใช่พูดใช่กูรอดีลูกไม่พี่ผู้แล้วกูจะรอดีอาจารย์ลองเต็มมือแล้วสอนรอบารีอายุจุลุมีอาบุอาจารย์เล่นล้ำไม่มีบุลุพี่เนาะเวลาเล่นล้ำไม่มีรู้สิยังเอาหนี้หามีจีเก็บออกมาหน้าวันบ้าบลามันหน้าวันบุไม่ใช่พูดใช่บอกมาล้อบารีไม่ด้วยวันบุตุเช่นมากันหันแล้วกูจะรอใส่หน้าตุมากันหันตัวโลกีใส่ตาตัวนี้แต่ไหนนะโลกุตระใส่ตาตัวนี้เป็นมโหภูมิเข้ากันล่ะเอ้กุตุกูจอมยูบีโรอกุตุริพิจารณีเร่ด่ากูจอมยูบีโรปุริมาปุริมาคุตละธรรมาปิสิมานาปิสิมานาอกุตละนาธรรมานาคิดถึงสิอุปนิเดียปิสีนาปิสิโอคิดถึงสิสุริยะกานันทราโรมาพิจารณาบุอารามนาพิจารณาอายุผิวปีโรโลภะพิเมตโทสะพิเมตมามานะริพิเมตไอ้ดาริพิเมตอายุมาริเมษาเดชีริพิเมตอ๋ออายุมาริเมษาเดชีริพิเนี่ยเนี่ยพิลลาเดียดีน้าวกับอากุตุริจิเบพิลลาดีด้วยจังกุตุกูจังผิวปีโรอากุตุพิเดลุติลุพยาแต่จะว่าลุติชดเลยอะลูปีโรลูปีได้ขาดจะรบาลูเนี่ยมันน่าใจเด็บยาได้ลุพยาเนาะตัวเองฐานะก้าวมูคงอยู่บีโรเอรามานาเรแต่ละเรื่องเช่นฐานะก้าวมูจอมอยู่บีโรอากุตุพิจารณาไปฐานะอากุตุพิจารณาเอร่าตบาวาเตียนนักขุหะกุตุหะตุตบาวาเนตุอากุตุหะเนตุตบาวาเนตุไปกุตุก็อากุตุลุเบียวลุเลมียาวอากุตุกุตุลุเลเบียวลุมียาวแต่ชัวเบียวจาเรเสียดมาเรียตมุมีบาเรียตาดมีกูส่งมาเรามาเลี้ยงมาดูใหญ่ท่าถ้ากรุณาทอดาลูกขอจ้าเปล่าลูกกรุณาทอดาเชื่อมั้ยเข้ากันละทอดาไงเปล่าลูกกรุณาเชื่อมั้ยแต่ว่าวันนั้นกูมาดูเราป้องสามีเราเปลี่ยนที่เราเปลี่ยนเนาะยาเลยบ่แต่นาเร่พอมาเชี่ยขามีเราทอดาเชื่อถ้าเอร่าแต่นาเราเรากู้ดูไปกรุณาเรากู้ดูไปทอดาก็อากู้ดูไปเลยเราก็จะช่วยพี่ไม่ใช่กุโลเทนี่เลยทอดาส่วนผ้าทอดาไว้พี่กรุณาบอกชี้ขันขันผ้าชี้ขันขันทอดาอากุดูไปเข้ากันทอดาอากุดูไปเราจะช่วยกรุณาทอดาพี่ไม่ใช่กุโลดีโลเทนกองเทนมาหูไปอ่ะนั่นไปไหมตัวนั่นตัวอากุดูอากุดูไปไหมกุดูอากุดูไปไหมกุดูเนี่ยอากุดูสระยอบยิ่งลงเลยมั้ยตภาวะจริงกว่าลนชานาเลยกุตละอันนาวิสะทุกขวิปากาลักษณะกุตุมันโลชินอภิกินเนก้าวเนจูริอุปินัยเนรักุตุเยตภาวะเดียอากุตุจารุตาวิสะทุกขวิปากาลักษณะอภิชีเรตภาวะกว่าอภิชีเรอภิชีโยเนมกาวุทุกขวิปากาเสียเรจูทุลุติเรถ้าตุเยเอริณกูอ่ะเปล่าลูกป้องสันตุยามีอ่ะทวายสีเป็นมาอ่ะทวายสีเป็นมาอ่ะอากุตุพี่อากุตุไปไหมแต่ช่วงฐานะก้าวมุ่งผิวปีอุมาเมลูดันลูอะไรสวาระอุมาเมลามาด้วยแรงกุรอร์ว่าอุลูไลเดเอริกุรอกะพงศ์ยิ่งสิมาหูยิ่งชงลายแรงกุรอสวาระอ๋องานลูมีดันมาเลยท่าสิกูท่านน่ะโอ้จอมอยู่บีอากูดูพิจารณาไปท่านเลย
ลูกน้องเราฐานะคุดูไปเอริฐานะกูสิบเอ็ดตัวลูกศิษย์บาปเยอะไหมรู้อกุดูไปพี่ด่าไปด่าบาร์รู้สึกอุปนิเดียพิสิกุดูอะไรอกุดูพิสิเรศน่ะโหดีลูกตีท่าบ่แล้วกุดูลูกแดงกุดูยาละมั่วกูตู้อับไปไหนตู้กุดูยาเร่อับไปงายาเร่อากุดูพี่เด็กไปงาอากุดูไปผิวเนี่ยแม่ไปด้วยลูกไม่ยาวผิวเนี่ยแม่ด้วยลายลูกศิษย์บาปเยอะจังหวะนี้พี่ต้องเอี้ยจ้ากุดลูปุริมาณังปุริมาณังปุริมาปุริมากุดลาดามาปิสิมาณังปิสิมาณังอากุดลานังดามานังศิษย์ก็พี่ลาเร่กุดูเดียร์เร่ฮาเร่นาวนาวอากุดูเดียริกุอุปนิเดียตัดอีกเช่นเชื้อสุบิบาเร่สันเดียยาเร่ทุสันเดียช่อตัวที่จะจับสันเดียช่อตัวระบอมาสิเทมันมจิมันเนวันเนปันเนพิเดสุยสันเดียกะคุดูวันเนปันเนพิธากะอากุดูคุดูกูจับบิบีอากุดูพิธาไม่ได้อาลูกหันดีได้ไม่ต้องบอกมันนะถ้าอุปนิเดียพิสิโอกุฎุวันนี้กุฎุพิเศษอะไรน่าเลยเด็ดขาดสวัสดิ์ฐานะก้าวมุ่งฐานะโอจอมอยู่บีร้อกุฎุสิ่งที่ทับบีร้อเช่นอะไรฐานะโอจอมอยู่บีกุฎุสิ่งที่ทับเช่นอะไรถ้ากุฎุวันนี้กุฎุทนลงได้หรือเปล่าตีละโอจอมอยู่บีร้อกุฎุก้าวมุ่งทับเช่นอะไรกุฎุวันนี้กุฎุลงได้หรือเปล่าตุตาโอจอมอยู่บีร้อกุฎุรีทับเช่นอะไรโอตูด่ากูดูพิเศษเลยลูกที่ลูกพี่ว่าที่ลูกเล่นสิละกูดูว่านี่เลยอากูดูพิเศษกูดูว่าอย่างกันได้พิเศษเลยสุดาเราด่ากูดูว่านี่บีโร่จูบีราเรบอกจูบจูบีราสิเนี่ยนันเดียร์เรก้าวิบเบสุราเรทโลบีราเรสิเนี่ยถ้าเราเชื่อชาเรถ้าเราน้องพอยน์จะคุยกันอ่ะปุริมาปุริมาอากุตละดัมมาปิสิมานาปิสิมานาอากุตละนันดัมมานาอุปนิเดียปิสีนาปิสีโอปุริมาปุริมาอากุตละดัมมาชีชีพิเนเนอากุตุมยาดีปิสิมานาปิสิมานาอากุตละนันดัมมานาน้องน้องมาพิลาเรอากุตุริโกอุปนิเดียพิเศษนะอุปนิเดียตัดอิพิมพิเศษเชื้อสูบอยู่เลยชีกาหาเลอากุดูนกาหาเลอากุดูอายุอันนี้เนี่ยเล็บเช่นไหนเนี่ยนันดาราอันนี้เนี่ยอากุดูปีนอากุดูติโลเล็บเช่นลอยยาเลชีสิกาอากุดูนกสิกาเลอากุดูนันดรูปานิเดียชีสิกาอายุอันนี้เนี่ยอากุดูพิเดนกาปอลาราเลอากุดูพิเดฮะสวัสดิ์ราคากูกูเย่ราคากูกูเปลี่ยนบีร์ตัวได้เลยเดี๋ยวว่ากูเย่ถอดได้กูกูเปลี่ยนบีร์เช่นนั้นเดี๋ยวเสียสูบบีร์เช่นเดี๋ยวกูนั่งไล่เช่นกูรอได้กูเปลี่ยนชิมวันได้ลูกศิษย์กูรอได้กูเปลี่ยนเช่นนั้นเอร่าส่วนถอดได้ก็เลยอากุดูนอกก็กูรอได้กูตัวได้ละก็เลยอากุดูไปอากุดูว่าอากุดูเชื่อสูบอยู่เลยทุกอย่างทุกทุกเอากุดูกันเลยคุดูพี่นายนี่เลยปุริมาปุริมาอากุดลาดามาปิสิมานาปิสิมานากุดลานันดามานาเกตินสีอุปนิเดียปิสีนะปิสีปุริมาปุริมาอากุดลาดามาชิชิพิเดอากุดูเดียร์กาเรปิสิมานาปิสิมานากุดลานันนาวนอพิลามะคุดูเดียร์กูเกตินสีอุปนิเดียปิสีนะอุปนิเดียปิสีชูพิอุปการก็เจสุปิฏฐะเด้ชั่วสุดาคนอภิญญาลูอนันตระอากุตุวันนี้วิโรคุตุตายัยเสร็จลงไม่ยากูบอกเจ้าละคุตุตายัยเสร็จทำมาบุตุตุอากุตุกูอายุมีวิโรคุตุพิจารณาเนี่ยอากุตุกูอายุมีวิโรคุตุพิจารณาอากุดูอายุมีวิโรกุดูพิจารณาเชื่อว่าตั้งแต่ยินเนี่ยเลี้ยงลูกงานของลูกจันเลี้ยงลูกงานลู
นี่ยอดูเลลูยิมอเรคาชิบุลีดบุซียูลาจามอเรคายีลีดาวลาจาบุเลตัวทองลาจายีดาวลาจาเนี่ยจะเชิญจาเราเอริตังเงยินเดียวกะตังเงยินเดียวกะเชิญทองนี่ตรงตัวลาบียีซาลูยีลาดาวตูบุเรงบุเรกายีเลียนเนนี่เราฮอลูบุเรกายีโอโคดาวโคดาวไล่เดียวมาปัญจาวันเนี่ยเยี่ยวโคตับตู้บูเรียเยี่ยคงมาสโลตู้มีบูเรียเยี่ยวโคตับโคตับวิโรตันเองก็เล่าดีเล่าบีญาณเนี่ยจ้ารอเสียโมชูจ้าละบ่เสียโมชูวิโรไอ้ที่โคตับเด็ดดูว่าเส้นจ้าเลยมาที่กันนี่พามีมาหูถ้าเล่าไม่ถูกตู้ก็ดูเส้นจ้าเลยตู้มาหมดทันเราไม่โดนเลยสุดตัวตุ้ยเลยพอตัวตุ้ยเราสุดยิ่งผู้โคตรเอาชาตัวตุ้ยงานหมดทันเราแล้วโคตรเอาได้สักอากุดูมาละเอรีอากุดูกูจีบีละตุ้ยเสียมาตั้งเวลาเลยพี่ละอ๋อที่อากุดูรีสับปีละจีทว่าตัวแม่สุดเลยสิงาเบลูกายาวดมาเวที่อากุดูรีโดนในมาเวลุสบีงานหมดทันโดนเราได้ก่อนเวลุตุ้ยกูตุ้ยมันจีมันนั่นได้พี่ปีละตุ๊กเสียบิดเดียบีติงคาราดีอาร์เรียบิดกูเส้นยังไงถ้าตุ๊กอะไรไม่พิเศษกับกูได้ปารมีเย็นเนี่ยปกติพี่ด้วยไอ้รีนามาพิเศษกับกูรีนยันยาตัวเดียเส้นยังเย็นเนี่ยพิเศษกับกูรีนยันยาตัวยาตัวเรียกค่ะหัวตั้งไงจริงเดียวกันยิบุยโคขานเรียกตั้งไงจริงอ่ะยิชอบีเตล่ะเรียกค่ะตั้งไงจริงเองจะรู้เลยทุกอย่างฮะงาเองจะรู้งาพิเศษกับกูได้พี่นี่บีเมื่อมโหดีอยู่เปล่าพิเศษกับบูรัสว่าเมื่อลุ่มโหดผู้ลุ่มฮาราบินพิเศษกับบูรัสว่าเป็นลุ่มส่วนพิเศษกับบูรัสว่าข้าวงาเล็กถูกเนอาวุกาเล็กถึงอาวุธไปลุ่มเนที่ลุ่มนี่ละไม่หาลูกจีเนเป็นลุ่มพิเศษกับบูรัสเช่นลุ่มส่วนเอริใช่มาตัวตัดที่ยาบีตัวข้าวงูปล่อยฐานเนเดียร์เนตัวอัตุนเปียงตัวสักครั้งลูกตุนเปียงไปรอยหันตุนยาวตัวตัวเองรวยเยอะปริกราชบาลรวยเยอะเนี่ยก้าวเงินกูเปลี่ยนได้บีแต่เงี้ยเนี่ยเอาเสียบีรับชดตัวพิเศษกับบุรุษชดตัวเอร่าบาร์รู้สึกอากูดูว่าเนี่ยกูดูพี่เด็กดูพี่อ่ะน้ออากูดูว่าเนี่ยดีดูไปกูดูพี่เด็กกูเยอากูดูว่าชื่อสิ่งเนี่ยน้าเด็กค่ะลูกเดียวหาดรอดับพี่เด็กเอริดรอดับพี่เด็กอ๋อที่ดรอดาไม่ก้าวมาละไม่ก้าวมุลุมีอะไรกันเลยนะกูดูพี่ปีตัวดรอดาไม่ก้าวมาละดรอดาเย่พี่ดีก็ไม่ได้ชี้เลยว่าละลูกดรอดาเย่พี่ดีก็เส้นยันเส้นสารละจ้าเลยกูดูริยาละโอ้ดรอดาพี่ตรงอ่ะกูดูเส้นยันเส้นสารละจ้าเนาะกูดูที่รู้พี่ด่าแต่จะมุลุสิทธานุบัตินามายาสวาบยาฮอดฮาลีตาระกังวาสิกดันตาระกาสิกดันดีปัสสนาดีตาดรอดังวาสิกดันตาดรอดังสิกดันดีปัสสนาดีกุศลีหาตนาระกันเนี่ยด้วยนี่เลยตนาระกันเนี่ยด้วยนี่เรื่องลุติยามเองกุศลีหาดรอดันเนี่ยด้วยนี่เนี่ยดรอดันเนี่ยด้วยนี่เรื่องลุติยามเองตีเรื่องสุระอายุยูราอุปยอดาเอรุจิลีอ๋องาศลีหาระกันเนี่ยด้วยนี่บาลาลุสุระกากาอกุดูตีไล่เดี๋ยวเสียจาระกุดูที่รากาสุเรอกุดูเดียจาวตีเจนสุเรกุดูเดียพี่ลาเร่ดาวพี่อ่ะน้อเสียดานุบัตินะอัตโตเรกาจาระอกุดูอันนี้วิโรกุดูพี่เถิดรากาโกชูเมสุเอรากากาอกุดูอายุงาอกุดูชูเรเสกากุดูดอดาโกอายุพี่เมสุเอดอดากาอกุดูชูเรศิกาคุดูสิทธานุปัตนามามีสัพยาติโลกอธาราเลยเอานั่นแหละอุปนิเดียพิสิบอุปนิเดียพิสิกุตันนามาพิชลาเรรากาเวพิพิดอดาเวพิพิโมหะเวพิพิมานะเวพิพิเอตาเวพิพิเสดูโลกาวนิริหากุตันนามาพิเดมานะเดียรีเอตาเดียรีพิพิส่วนเอริมานาโรเอตาโรโลวาโรดาริอภิกุสิญญ์วิโรจุติยายาตวาริมีอาชีพเอราริยาอกุตุอันิกุตุพิจตวาระจิลุปยอระอกุตุอันิกุตุพิจตวาระ
เอรากุฎันนั้นมาอากุฎูกันเดียวกุฎูพิจตวายนนท์อาเมียยาเรลูพิอมาบ่เนาะกุฎูกันเดียวอากุฎูพิองตัวมาสโลเชนน์ชงนาเวตาอากุฎูจังพิวพิโรกุฎูพิงก้าวเนกุฎูจังพิวพิโรอากุฎูรอมพิเศษเนแล้วถ้ากากุฎูพิถ้ากาอากุฎูเดี๋ยวทำอยู่เลยมันติดยาอีเวดานาก้าวมือเล่นเล่าพิโรอารวาดีลุลูละที่เป็นดูเรียดีลุมหูฟูเนี่ยสูที่เป็นดูเรียดีลุมหูฟูลุพี่เนี่ยอากุฎูพิจตาอารวาดีลุลูละลุสูเรียฮะตัวตายาวีลุพี่เราเนี่ยกุฎูเนี่ยอากุฎูเรียอทุกโก้แต่อุปนิเทียปิสิสะเอราพี่เราเนาะแกก็มีอากุฎูกูเจ้าพี่วีรกุฎูพิจารีย้ายสิ่งเดียวลุดียาวกับตัวมวยวันยองสวัสดีเจ้าจ๋าเจ้าตาบีโร่พงศ์ยี่เร่สงกรานต์เจ้าตาเห็นเนี่ยฮะกันเจ้าตาบีโร่พงศ์ยี่เร่สงกรานต์สวัสดิ์เจ้าตาท่าอากุดูพงศ์ยี่สงกรานต์จะกุดูตัวนั้นตัวที่ไปสิเนาะท่าอากุดูลูกบีโร่กุดูพี่อากุดูว่าอากุดูไปกุดูว่ากุดูไปไหมตัวเจ้าอากุดูเจ้าตาเชียงอาอากุดูพงศ์ยี่ริสงการนาจาราคุดูมุสุรีตังอารีตัดวารีตัดพิษเดชุดตัดพิษบีโรยาลาเรปิสิโอตุเมียวสูเรจะไปสิเวมายามตัดเดพิษเดเชงะปารุอากุดูลูเรดานเดเชงะคุดูฮะตุไปนี่เนี่ยตุเวแต่ชัวเทงองเทนเลยเวสว่าจะมุสุตังอะไรลูรากุดูไม่อาวุโดถึงงอนทะเลไม่ตู้กันนะแต่เลดีลูกแต่ขันสีแต่ขันสีไปชิวกุดูพี่เองกุดูไปอากุดูพี่เองอากุดูไปตัวนั้นตัวนี้ละเนาะชอบเจ้าลูกไม่อาวุเลยกุดูพี่เองกุดูไปเอ็งได้จะมุลุดชุบแต่งามุสุลูกบีโรกุดูกามุลูกตัวเอริกุดูกามุเยจูขันซาอะไรปกุริเลมยามยาตัวสีละกูโดนเนี่ยอากูดูดูว่าจบไปตรงนั้นสโลชินเอ้ยอากงเนี่ยจบไปอากูนี่ยาตัวโลชินกูดูว่าอากูนี่ยาเองกูดูว่าจบไปมาเว้ยอากูดูว่าอากูนี่ยาเองอากูดูว่าจบไปทีนักคู่สโลห์ใช้ยาอากูนี่ที่คู่สามโยนี่จ้าตัวกันเดียสุดละใช้ยาอากูนี่ที่คู่มาบ้าเว้ยอุบมาเว้ยมิวสิกเลยดีฮะยีเน่ยีเน่สุดเลยช้าจังที่อะไรมาป่าไปเนี่ยตุรุจิเป็นท้าเป่าลมยาวูยีเน่ยีสุดเลยกูนี่ยามาตุรุจิเป็นเป่าท้าทุกทุกเวกันที่ยาฮะตุรุจิแต่จูบไปลมยาวูไอ้รู้กูดูกันก็คนยียาตัวเองกูดูกันก็ท้าจูบไปมาไปอากูดูกันก็คนยียาลาลุชินอากูดูก็จูบไปละถ้าจะมูกันเนี่ยปัตเตลาลุชินอามังกันสมญาผู้ยาเดรอเขยเนี่ยอามังกันสมญาผู้เข็ดเดชสุดาดูริมยาสิเลวุมยาอิสิเดลุเปียวนะเนาะตามันจีบีรอเปียวเมสโลชินยาสิเลจามาเวเอรากุมหากรรมวิเวงกันตัวมันยาสับยาห่อทาราสิเดลุเดียวหาเรมาเก้าหน้าเรจีเวลูเดตีรอนับยี่ยาวมาเก้าหน้าลูเดลุเดียวกันนับยี่ยาวตัวเรสุนจันเนลุเดียบลูด้วยมือที่เขาตัวรู้เลยเย็ดตมาเลยเย็ดเต่ามาเอาด่าเรื่องเล่นเล่าเลยถ้าเป็นตัวตีรอลูกมันจะเปลี่ยนเพี้ยนเขากันตัวรู้เลยเขาตีรอลูกมันจะเปลี่ยนเพี้ยนเดี๋ยวนับยี่ยาวเดี๋ยวส่วนอ้าวเสียมาเก่าละอากูตัวเรื่องจะไม่ไปวุ่นลุ่นเทงเอาดองเทมีเลยอุ้มไปเนาะเอร่ามีสิเลยตัวเจ้าแม่ตัวปงดีมัธมายะอากุดูกะกาวโยปีรามิสิวกุดูกะเลมะกาวโยปีรามิสิวถ้าปงดีนัชเรลโลตลอดอบนิชาถ้าปงมาไม่ถ้าตัวโตกุดูเนอากุดูบดูกะยุนโจปีเมสุรากุโรพิโลมยาวระมัตติชาเรอยาตะคุเอดูเดียวที่มีสอบยาเยที่เตียรอดีเรมาตระนานิสุเรตักวิเมนต์ยาวชีตระนานิสุเรลูกะยักษ์เล็กๆยามยานเนี่ยเหนื่อยฮะล่ะปีอาเล่เนี่ยยักษ์เล็กเนี่ยเหนื่อย
ตุยะต้องทำไปดูเรียมีญาณตุตีตัวเรียข้าจารอเมียจารอที่กองเบี้ยวตัวเยจูเบี้ยวตัวเราเมียฮะที่กองตัวทับไปนะอ้าวมากงนั่นดูดิอ้าวก็กงพยายามเล็ดแค่กันเนาะที่กองก็ตัวเดียวกันสิดูเรียบร้อยแล้วฮะแต่ละนาลีลูเยจูดมาดองตัวเดียวกันเช่นมาเรากว่าตัวเดียวกันไปดูมันพี่เพื่อนเองเลยเนี่ยพี่ก็งั้นเอร่าผมยาสับยาเช่นหอเลยมันเนี่ยแต่ละนาลีฮะเยจูตัวเดียวกันพี่ไปไม่รู้ตีกันนี่จ้ะรู้ตีลาลดงตัวเราดูเรียบดีเลยจ้าวตีกันนี่เลยมาตัวเดี๋ยวธรรมะเดี๋ยวทุกอย่างตัวละเอริชูเวชเลี้ยวลูเรียมติเลี้ยวตุยเยต้าท้าวตีจาร์เอร่าต้าดันปานิดอะไรมาสิเดตุยมันดังนี่เด็กคุชิบุเอร่าลูเดียวกูลูโซลูเลตตะลงตั้มมาลูไม่ยาวูลูข้าวลูเลตตะลงตั้มมาลูไม่ยาวูตุยเลวยากูจีบีร์ลูโซลูข้าวเบียวอ่ะคุณลูไม่จีบเช่นนี้เว้ยตัวจะลูเลยมาพิจิตรพิจารณาพี่ลูรู้สึกเปล่าองค์เลยสิจีนี่คุณตัวนี้อาคุณตัวพิจารณาอาคุณตัวคุณตัวพิจารณาอุบาลีเดียตัดดีไหมจีโอแล้วนี่ละคุณตัวพิจารณาอาคุณตัวแล้วนี่ละอาคุณตัวพิจารณาคุณตัวโอ้มาลาวีบุลาเอเดลูแต่อุบาลีเดียตัดดีสว่าเอรามิวเปล่าละเอร่าสิ่งนี้ช้ำแม่มาเปล่าเลยต้องหูดีกันยศพยานรวยลูกดูว่าไม่ตีหูแต่เจ้ามหากรรมวิเวงตัวมาปกุลีมีขวัญอะไรที่ว่ามามาเก้าหน้าเรื่องบิดเดียวเก้าอย่างดูดียาวตัวเรื่องปกุศีเรื่องมาเก้าหน้าเรื่องบิดเป็นเงี้ยจ้าตัวเรื่องปกุศีเรื่องเก้าหน้าเรื่องบิดเงี้ยจ้าตัวเรื่องลูกเรื่องเก้าหน้าเรื่องบิดเก้าหน้าบงยาวท่าศีเรื่องมาเก้าหน้าเรื่องลูกมาเก้าหน้าบงยาวตัวเองถ้าเราตุไทยเนี่ยตุกันรู้เบี้ยวจำไม่พอก้าวหน้าเรื่องลู่ก้าวหน้าบงยาวตัวลู่เช่นเลยตุกามาสอนกันไม่ได้ผู้ตุก้าวลู่ตุยาวได้ไหมตัวก้าวหน้าลู่เดลู่กันเอเจ้าตัววิมาก้าวหน้าลู่เดลู่กันนับยี่ยาวตัววิเช่นเบี้ยวเสียเลยพี่มันเอาละพี่ละเลยตัวกว่าช้าเช็คเลยตุยตันนามาอากุตัวนี้กุตุพิจตัวนะกุตัวอากุตุพิจตัวเนี่ยไปเองเลยลูเรียมันตีแล้วจะอู้เรียดาบอยู่เนาะอุปนิเดียตัดดีสุดาดาบอยู่เปล่าละลูเดียวหาเปล่าเพื่อมาเก่งก่อนตีกันนี้เฉยเลยมาเก่งตัวดาบอยู่สิเดี๋ยวสบายดูตั้มบัดดาดีกาสุดเลยตุตัดมาตู้ตีดันจ้าเรลูเรโกตับโพสบีระตู้ยารูเปิดฮะอันนี้งาเสลลงโนตันนี่โกงายเอาตัดทาสีเรเสียเอาตัดทาสีเรยาวนเสียได้ราสีตีดันจ้าเรลูเรโกเอเดลูทีลูลูดาตมาวันทันเนี่ยวันทันละระอันนี้งาเสเนาะทีลูเยลูเรตันละระอันนี้งาเสตัวโตเราสูงเนี่ยตู้ยารูกับเปลี่ยนเนี่ยมาตุเตยเลยยารู้ก็เปลี่ยวตัวเรนี่มาตุเตยเอรินี่มาตัวเย่โมโชวัวสังกาวนี่วันนี้วัวปีโรกาวมีสุเรศาสาร์สินดาริบุตระจวาตัวสินดาริบุตระเตียห์หอเตียห์หอเรียกหาเจอตัวก็ปล่าวที่อ๋องอติญญาญาตัวเราสูวิปัตนาญาสินเสด็จตัวเราตระปฏิมันนักกัตตัวเราญาณยุทธิอ๋องตัวยาวตัวเจ้าตัวลูกฉันได้บอกเราไล่ไปลูกแล้วมาไปนัวร์กองอาวุธคุยลูกตีตัวละฮะดีลูกตาทำไมดีนี่ไปยารูปเยอะเด้ดดีนี่ไปฉันได้บอกเราเนี่ยด้วยด้วยบีร์ตัวก็สนิบาริกันลูกคือเบี้ยยาวบาลีมีรถตุ๊กตีทำมาเลยยังสิเลสยามก้าวละโอ้ที่ตุลูกเฮเรอากูดูริกาเราจ้าตัวไปกูดูอาวุธบีจูปีเลยตัวเราดีลูกเรามาเอาไม่เนี่ยตัวลูกเขยอากูดูรีตัวมาขายอาวุลูกเรามาเช่นเนี่ยสีเหลืองอะไรเนี่ยเนาะอ่ะคุณยี่จงหลานลูกเช่นตัวขายไหมออนไลน์ไหมอะไรอ่ะอากูดูอะไรสีนี่มาไหมยันไลน์นี่มาดีอากูดูรีกงด้วยเราไม่好乎อากูดูรีอะไรสีนี่ดีขณะสีนี่เดี๋ยวดีอากูดูรีจูบีบุตุตันมาสีเหลืองมาไหมอ่ะคุณยี่ยาระเนี่ยวันจูบี
จีบลิชมามกลันมาเทียจีคุณยี่ยารันเนวินจูบีเบลูคุณยี่รู้ชมากลันฮะลงเอเดตีบัวกามีบารีอุตวะตักเข็เอริอากุตัวนับไล่ช่องยันนับเสด็จบัวยาวละแต่เราส่งบัวไปเอริเราดูช่องลูกไม่ยาวเพราะตัวบัวมาไม่สีดอกฮะเนาะบัวสีดอกดีอากุตัวไล่ช่องช่องละเราเบลูลูบีเราดูคุณยี่ยาตัวรุ่งสุสมองกลางก็ดอเรนีราดาคุณยี่ยาเช่นจังตะคุเวตั้งอะไรเรนีเองดูที่ดูพิมพ์ผ่านมาหอบผู้เลยแต่ว่าเรนีราสรอดาตาขาดาโอ้โหทำไมล่ะตั้งอะไรเรนมันนี่ไม่ส่วนเราเย็บมาล่ะเราเย็บไอ้แต่ว่าเรนีรากว่าคุณยี่ยาเช่นจังตะคุเวนอกตะคุอ่ะดูที่ดูดูตาตัวมารีลูบีรอตายาลาวตู้บารีลูดาร้องลุสรอตู้ลูยาจังมูเลเวดีอากูตัวก็จูบีบุป่วยน่ะนะตัวตัวบารีเล่าตรงสุดชิมอกลังก์แต่โกจีเรียบโกสุโรขี้ขนาดนั้นตัวอะไรขี้ตัวอะไรเบี้ยวตัวร้องสิน้าบีเล่ตัวอะไรเบี้ยเงยเล่ตัวอะไรเบี้ยตัวอะไรชาวเล่เลยชาวเล่บีเปียหน่ายตัวก็ฮอร์ร์อะไรเบี้ยขี้ตัวตัวจูนิวเปียร์อะไรฮักกันเบี้ยมีก้าเบี้ยดูพี่นี่ฮัลโหลมาเข้าหน้าเรียลูกลูกพี่ตาจีพี่นี่เด้เบี้ยดูอาพี่เบี้ยนี่ยามาบารีพี่นี่เด้ไงเยี่ยจ้าเนี่ยเด้สาธิพี่ที่อะไรเปล่าเราตัวแต่ข้าเบี้ยดูอาพี่กูต้องเข้าหูเรียลูกลูกนับพี่มายาวนี่เด้นับพี่ก้าพี่นั่นพี่นั่นเลยตัวก็พอดีชาไอ้ชิมามากันพอดีชาเลยวัตถุเรียกวิมานาวัตถุเนี่ยเบี้ยดาวัตถุสมิรศีเลยแต่ชิมามากันยังขี้ตัวมาดันลูกเปล่าจังเปล่าบ่ชิมามกุลันเปลี่ยนแปลงพอละเอริลูเปลี่ยนพอจริงดีบาดาจารีมงตีมู่ขันยาจริงพาวิลูรู้สึกเฮ้ยเบบาดากู้เกเรกองอาหงมังเอเจ้าเนี่ยดิลูกตัวเบบาดากู้เกเรนี่ลูดุงเอเจ้าเอริตรงมีอาสงอารอบรามินีบ่บรามินาบาดากู้เกเรพี่มันน่าปนารีสุราตัวพี่มาโอ้กูเวรพี่มาโอ้กูเวรเลยทุกพี่มาโอ้ปูโซจันเนี่ยข้าจะรำมีปูโซมีปูโซเลยสุราคุชิรุกุขยาวตัววิโรสิมีจะทำปูโซรำโยมเอาผู้มีกูเทมีรูบารูมีกูเทถาวิไอเทกูทบัดเดลาวเทไลมันดันโยไลมีปูโซเลยสุราเอลุลูกทับโยระเนาะมีกูสิโคเลยมีเรมาลาวซาเรเทไปเลยทบัดเดเทเลยเอริยานี่มีกันนี่วิโรทบักกูลาวไปไล่ท้าวเอร่าพิมาบียาวเดลุดรออยู่ซาเลยพิมาด้วยเทพีเรปงเอริลูมีปูโซเรปงนาเรียมีกูได้ปีโรยูดีลิซาจาเรปงนาอีเดียวเตกันนี่ยาวละเตกันนี่ยาวละเรข้าเจอรถรูปปงนาเสียเรียยาวละเรเมื่อบารีเมียนเอาส์มีดาวจีเมียนเอร์เอเอร่าเมื่อมีดาวจีเอร่าพิมาบียาวดอมมาไปเอร่าเมื่อมีดาวจีมีเราจีกูจีบีเอร่าตู้เตะตัวเราเบี้ยวต่อวิจิงเอี้ยมีพี่เอริมีอะพี่มาพี่ตัวเรามีหมู่วิจิงเอี้ยมีพี่พี่เราเงี้ยจ้าตัวที่เราเลี้ยชีเลยเนาะอายุนั้นไม่ได้เท่านั้นกันมีเรื่องมีนี่เลยเอ้มีเรื่องมีนี่เราเช่นเมื่อพี่มาพี่ยาวไปเราหัวเบี้ยวนะแต่แกตีเราเบี้ยวต่อวิจิงเอี้ยยาวต่อวิจิงเอี้ยมีเท่ากูพี่มาพี่ก็มีเท่าเท่านั้นเลยเอ้แล้วก็ยี่อะไรจะรู้สั่นเลยชิมามองกันมาทีมยังฮะเอริลูไล่บีโรเตียฮอร์จามูลูพาดาจารีมงดีจวนชามูขันยันเลยถ้าก็คุณยี่ยาตัวเจนจังตะคุเบตุลูยาบอมาอากุดูจูบีบูด้วยคุณหลานี่พูนปีนี่เดินอุปเชตเดบาร์เอกาลาตีลาสุเรตองเทียมาตัวเดินเดาเนี่ยถ้าเลยคุณยี่ยาเจนจังตะคุเบถ้าจามูลูตะคุเรียงอาญาฮะชิมามองกันกูตาพูดสูบีโรเอริดาวนิววายบีโรเด็ดด่าชิมาบอกกันแล้วแต่โกเน่หน้าเจียนเปียนทรวดตัวเลยลดตัวแต่ที่ยาเจียนจาระดูมาทรวดดอกพาไปเลือกมาทรวดเลยง่ายกันจะมาจูบีโรไหมสวัสดีตีดีด้วยจ้าชิมาบอกกันอเมริกันไล่เดอเมริกันไล่เดข้าจาระวายบีโรย้ายจานเนจาระเลยอายุห่าจีตัวละอายุห่ามงทองมีดาพี่ตัวเลยสวัสดีชิมาบอกกันฮะอายุวันทูร์นั่นเนี่ยอายุริจีมัวบีโรตัว
เอรากูตมาบ้าสวงอันเนี่ยเปลี่ยนเทวีหรอพี่อาวุลากรอดีละเนาะตามาสุดเอกรอลุยารมารู้ตมาบ้าสวงอันเนี่ยเปลี่ยนบีหรอสูสีไรเด็กข้าจารออายุรีเจนี่เด็กอายุรีก็เปลี่ยนบีหรอเซบียาสอบยาวุลากรอบีหรอมาเปรียญวันสันตวาระถ้าจุดยาวุขันซาระถ้าเน่าส้มเอ็ดที่เน่าดอกอากุดัวไลลุมยาโรพาวลุไลมยาโรพาวามเบชิโรนูเอริพว่าโอ้ประตูผ่านดีนี่นะเรื่องส่วนการงานดีกับหมู่กิริดาก็ผ่านดีไปนี่นะการเนี้ยกิริดาเรียป้อมบีร์เราเล่าถ้ามูปริศาตัวอุปมาเมียสวาบยาฮอร์มอลาอวิชาปิเสียติงคาราติงคาราปิเสียวิญญาณนักคู่พิบีมาวิญญาณสุริพว่าเด็กกูปีละชีเลยอวิชาสุรากิริดาติงคาราสุรากันการเนี้ยกิริดาป้อมบีร์มาวิญญาณเอาทั่วเดียลุที่ลุกมาการตะคูเรก้าวิญญาณเอามาทบหูกิเลสตะคูเรก้าวิญญาณเอามาทบหูการเนกิเลสนักคู่ป้องไล่มาที่จุดยาตะคูยาเด็ดดาวเปล่าละเนาะไอ้เทมากิเลสเอาพิเศษไล่ทานเนี่ยเดี๋ยวนี้การงาลุ่มยาเราการงาจูมบีเรากิเลสเอาพิเศษเช่นเอ็งกุลีมาลายลูดาตมาจีเบตั้งไล่เดลูเรเนระมามุพเนพากูดูพิเศษไล่ได้เราจะดูการงูพิเศษลุ่มยาหูเลยตู้ลูกเหรอลูกเหรอเวลพากูพิชไลท์ถ้าเราสุขีดีได้ก็พิชไลท์กิลีได้พิชไลท์ดีด้วยจังการเย่สวรรค์สารียามิชิโร่เอเมนันเนียดวาเลยนอกจากไลบีจูบีจินลูกการงาจูบีลูกมีอะไรอู้พัฟฟิลลูรุ่งสุยกิลีได้กงตัวบีกิลีได้กงตัวดีด้วยจังนอกจากพัวสุรามิชิโร่มิชิโร่ดีด้วยจังดีพัวมาเวจูบีเลยดูอากูดูเรียดีพัวมาจูบีเลยสงการตัวเลยสมัยอาวุเกลูดูดูเวยาถ้าดีว่ายาเรจูดียาเรบ่เนาะเอ๊ถ้าจะมองลูกถ้าว่าวัดยาสุราอันนั้นเรียกมาสามเลนสามเจเรกุดูกันในวิโรเลอกุดูกุพิเศษอะไรอกุดูอะไรกุดูกุพิเศษอะไรสุเรอุปาเนตยาตติเราสมัยมาเสียกะอุดูโบสนามปิอุปาเนตยาปิเศนะปิเศโยเดนาตนามิอุปนิสัยปิเสนาปิเสโยปกโลปิอุปนิสัยปิเสนาปิเสโยลุอุตุเนปโสงาเลอุปนิสัยปิสีตะคุเบเตียรุเตียมยะยาบุพิเสที่อุตุโสงาเลอเมตามะอเยบาเลลุเปียวละเนาะยาติอุรุลุยก้องเมซวยอติญันปูป่วนละดาอุตุกะนี่ท่องกุปิละอุปนิสัยปิสีก้อนอะไรสาเลียลูกเช่นเลยยันปูป่วนเด้อชีลีมาดิกามาได้เอซาลันจีบอครอรีทรูขณะกูเนี่ยมีอะไรอาหารผมไม่อะไรคำเดียรู้เดียมีอะไรยากก้อนอะไรเอซาอาหารก้องก้มซาอะไรขัดยาทูบีเมดียรู้มีอะไรพับิลูรู้สึกอุดูเนี่ยบ่เส้นดีสมชาปีดีเลยท้าวกูมีอะไรพี่เด้อท้าวอุบานี่เดียเป็นสิลูกพี่อราตีนาตนามีมีเนทายเนี่ยสาวตะคูอะไรเว้ยเท่ากูพิจิตรก้าวเนี่ยไปเลยเท่ากูพิจิตรมาก้าวเนี่ยไปเลยเท่ากูพิจิตรจีมาเร่เท่ากูตะคูอุบานิเดียลูกขอเร่แล้วตะคูปู่กูอะไรเท่ากูพิจิตรเนาะปู่กูอะไรก้าวเนี่ยปู่กูเนี่ยป้องนี่ด้วยจังก้าวเนี่ยเนี่ยยาวตัวละมาก้าวเนี่ยปู่กูเนี่ยป้องมีด้วยสิมาก้าวเนี่ยเนี่ยยาวตัวละบีอาพอเนี่ยด้วยบีอาใจยาวตัวมาเว้ยเดี๋ยวน่าเรียกพ่อเนี่ยด้วยเราไปยาวหนูเดี๋ยวไปยาวล่ะเด็กพ่อแต่เราปกโลบีอุบานิเดียพิเศษนะพิเศษเอาไปเอ็ดอะไรกูมีสวาบยาติเก่งกรมยังกับช้ามาอุบานิเดียพิเศษเอาลูกที่ลูกขอรับเช่นไปแต่จะมุดยาเช็คเงินด้วยเส้นบริดาบ้านนู้ดีกรมยังสาวหัวใจเราเมื่อเรียกท่านเดียร์เราจีเดียมามีมีด้วยเนื้อเส้นบัวฮะอุบานิเดียพิเศษกูมียาจ้าบีโรก้าวเดออุปนิเดียปิสีเดมิมิรุตันนามาพิชพบากุดูโกจอมบิบิโรอากุดูมาพิชจาบุมาพิชเสจาบุอากุดูโกจอมบิบิโรกุดูโรพิชอังลงในบุเอตุกุลอุปนิเดียปิสีเอสวัยตัดดีเรกุติชินาเลบิโรมิมิรุเอตันนามาเผยจอมเดียกับเปลือกโชกัยบิโรมิมิรุเอพว่าโอรำโบธาเรทูจาวดียาโกมิมิรุเผชิญบิโรเปลือกจูซาจายาเมสุราโกอาลุนตบบ่าวนาลีบิโรจาวเนจูกองกองนาเลบิสุลุชินพว่าขยี้เชาลำโบยาเอเมดามะลานยองเชามาเลยเมได้จาวดียาเชกินดูรสินปริตาดูดีโบราณยาสอหัวใจเราเมื่อเกิด
ปทันดีตนาโรจีเดมาลาเดมาตาเสียเลดวิจาร์เดตยามยากุลีลาไลซาบิโรมิมิโรเยพวะสักขังกุก้าวมีตัวหลังอันนี้บิโรชาวลันโดมูนายจาภาเสกุนตรีมิตรใจจังต้องอาภัณฑ์เย็นยันจะบาสีมิตรใจจังต้องอาภัณฑ์เย็นยันจะบาสีเอชิจัมบาสิจันดาดุยาสันดาปีบาสีเตชิจัมมาเตชิจัมมาสิฉันนาสิฉันนาดุยาสันดาปิบาสิดุยาสันดาปิบาสิผงลันดาทุกขปิงกสาเมตตาปงเณนจุติงมามโนตระทีตะเวตัมปวายันตุทุกขันตกาเมตตาปงเณนจุติงมาสุปองปุอัมมิตาดะหูยาวมิวปาวิงวิลามินเนยาวยินเชยงปองสงยาจินจังตาวิธันจุเมอุตุงลงสงยาสวาตัตตวาดุอิมโนตระทีมิมยาพิวเซนอิจิลินทิเยสินปีตินสินลงดีหูโตเยอายิอด้วยไนทุกขเป็นอะไรสินทาวระอิมยาจิตาตายาปวนลังชนะทุกขดีหูโตกุมุตระจาวันโนดีพลันดาวันตาเชมิวมงลูเลยจินูเวจงผู้เป็นยากรณีพิเภกตุกันนักลีเอาลีเดยเสตินเปียนปิดดีหุดอยันนันดีปวายันดูกองสวามตุยใจในวิณิจาวาสิกงตดี